హాయ్ అనిల్ నాయర్ హియర్. ఇది కాంపౌండ్ ఇంట్రెస్ట్ మీద లెక్క సార్. ఇనీషియల్ వాల్యూ, ప్రస్తుతం వాల్యూ మనకు తెలియదు. ఆ వాల్యూ నట 14,739 అయిందట. ఓకే, ఎన్ని సంవత్సరాలకు అయింది? 3 సంవత్సరాలకు అయిందట. ప్రతి సంవత్సరము వడ్డీ ఎంత ఇచ్చాడు? 6.25% ఇచ్చాడు. 6.25% అంటే ఫైనల్ వాల్యూ 14,739. ఇనీషియల్ వాల్యూ మనకు తెలియదు, కానీ ప్రతి సంవత్సరము 100 మీద 6.25 పెరిగింది. 106.25 ఎన్ని సంవత్సరాలకు? 3 ఇయర్స్కి. ఎన్ని సంవత్సరాలకు? 3 ఇయర్స్కి. ఈక్వేషన్ అందరికీ అర్థమైంది కదా సార్. ఒక సంఖ్యలో అంకెల మొత్తం 9 ఉంటే అది తీసేసేయండి. 9, 7 + 3 10, 10 + 4 14, 14 + 1 15, 15 అంటే 6. ఇనీషియల్ వాల్యూ ఇంటూ 6 + 2 + 1 అయిపోయింది. 5 క్యూబ్, 5 ఇంటూ 5 ఇంటూ 5, 5 5ల 25, 25 5ల 125 అంటే 8. 8/1. సో ఇక్కడ డిజిటల్ సమ్ చూద్దాం. 8 + 1 9, 4 + 2 6, 6 + 1 7, 7 8s are 56, 5 + 6 11 2. ఇది కాదు. 8 + 1 పోయింది. 2 + 2 4, 4 + 8 12, 12 అంటే 3, 3 8s are 24 6. ఆన్సర్ ఎంత? 12,288. డిజిటల్ సమ్ యూస్ చేసి మనం లెఫ్ట్ హ్యాండ్ సైడ్ ఈక్వలెంట్ టు రైట్ హ్యాండ్ సైడ్ కాన్సెప్ట్ ఎక్కడ మ్యాచ్ అయిందో చూసుకుంటే చాలా ఈజీగా ఆన్సర్ వస్తుంది. కాన్సెప్ట్ నచ్చినట్టు అయితే వీడియోని లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.